상식적이지가 않잖아요. 상상도 못했던 일이라 이 의사를 믿어도 되나 싶고 니아오부터 시작해서 곤니치와 이런 사람도 있어. 캣콜링하는 그런 말들. 지금 퇴근하고 집에 왔는데 빨리 하소연을 하고 싶어서 카메라를 켰어요. 아니 요즘에 파리가 가을이거든요. 한국 봄, 가을 날씨인데 지금이 딱 다니기 좋기는 해요. 근데 일교차도 너무 크고 아침에 너무 추워가지고 코로나도 유행이고 감기 걸린 사람이 진짜 많아요. 1년에 한 번, 두 번 정도 이렇게 감기에 걸리는데 최근에 또 아프면서 느낀 게 프랑스에서는 진짜 아프면 안 된다 이거거든요. 한국은 이제 그날 아프면은 뭐 퇴근길에 바로 병원 가도 되고 아니면 다음날 아침에 일찍 가도 되잖아요. 근데 일단은 여기는 예약을 무조건 잡아야 되니까 당일에 가기도 힘들고 다음날도 당연히 없는 경우가 너무 많고 뭐 빨라봤자 진짜 빠른 곳이 며칠 막 이래요. 근데 이제 제가 당일 예약 가능한 곳을 알아서 거기를 갔는데 이제 그래서 증상을 말하고 진료를 받는데 이제 한국처럼 기계라든가 장비들이 막 다양하지 않으니까 의사가 그냥 진짜 육안으로 판단을 하고 거의 그런 식으로 진단을 내리거든요. 그래서 코로나 테스트는 했는데 다행히 코로나는 아니긴 했어요. 그래서 그냥 뭐 바이러스다 이러면서 뭐 별말 안 했고 그냥 약을 다 처방을 해줬는데 한국은 약도 이것저것 조합을 해서 주잖아요. 근데 이제 프랑스는 어디가 아프면은 딱 그거에 대한 약만 주는 것 같아요. 지금까지 살면서 느끼는 거는. 그래서 이번에도 제가 목이 너무 인후통이 너무 심해가지고 간 거였어서 역시나 병원 가면 항상 그 타이레놀이랑 같은 계열인 돌리프란이라는 프랑스 그 만병 통치약이 있거든요. 그걸 처방을 해줬고 그리고 제가 코가 비염이 있어가지고 알레르기 비염약 이렇게 주고 그리고 이렇게 비타민을 줘요. 어쨌든 약을 처방받았으니까 꾸준히 먹었는데 일주일 지났는데도 기침이 너무 계속 심하고 코에서만 노란 콧물이 나오고 가래도 마찬가지고 그래가지고 너무 오래 가니까 막 일상생활에도 지장이 있고 너무 힘들잖아요. 그래서 또 다른 병원을 막 찾아서 당일 예약 가능한 데로 갔어요. 근데 거기가 동네가 막 그렇게 좋지는 않은 데였거든요. 일단 의사를 당일에 만날 수 있으니까 갔고 증상을 얘기했는데 첫 번째 병원에서는 이제 알레르기 비염약을 줬는데 이번에 간 데에서는 너 축농증이다 이러면서 항생제 먹어야 될 것 같다 이러면서 항생제를 처방을 해주는데 진짜 웃긴 게 제가 위가 평소에 안 좋다 그래서 항생제를 먹으면 위가 아프고 배탈이 난다 이런 식으로 했더니 항생제가 원래 설사를 유발을 한다 그러는 거여서 어쩔 수 없지. 근데 위가 안 좋으니까 뭐 위에 보호되는 뭐 그런 거는 없을까요? 이랬더니 뭐 없다는 식으로 말을 하는 거예요. 한국에서는 항생제를 받으면 위 보호제랑 항상 같이 받았었는데 그래서 뭐 어쨌든 항생제를 먹어야 한다니까 알겠다 했고 그랬는데 그러면 뭐 다른 항생제를 한번 뭐 줘볼까? 이러면서 구글에 검색을 하는 거예요. 약 이름을. 그러면서 막 구글에 나와 있는 그 약 성분을 읽는 거예요, 의사가. 의사가 저는 환자 앞에서 약 정보를 찾아가지고 자기가 읽어보고 처방을 한다는 게 정말 상식적이지가 않잖아요. 상상도 못했던 일이라. 그래서 너무 당황을 해가지고 괜찮다고 안 찾아봐도 된다. 그냥 원래 주려고 했던 거 줘도 되고 내가 전에 뭐 다른 어떤 항생제를 먹었었다 그랬더니 그래 그게 내가 주려고 했던 거야 이러는 거예요. 그래서 그때부터 뭔가 너무 또 불안하고 이 의사를 믿어도 되나 싶고 그래서 이제 그 의사가 처방전을 쓰는데 그 복용 용량을 거기 구글에 나와 있는 그 약 정보에서 긁어가지고 복사 붙여넣기를 하는 거예요, 제 처방전에. 그래서 거기서 또 깜짝 놀라가지고 이렇게 주는 대로 먹어도 되나 싶었어요. 그래서 처방전을 받아서 나와가지고 약국으로 가는데 이제 약국까지 걸어서 한 2분 정도 걸리는데 동네가 막 좋은 동네는 아니었어요. 불황자들이 좀 있는 그러니까 막 앞에서 담배 같은 거 들고 담배 사라고 서 있고 약간 인종이 조금 다르신 그런 분들이 많이 거주하는 그런 동네인데 제가 거기 2분 거리 지나가는 동안 진짜 별의별 말을 다 들은 거예요. 뭐 당연히 니아오부터 시작해서 곤니치와 이런 사람도 있었고 뭐 되도 않는 뭐 그냥 캣콜링 하는 그런 말들. 그래서 저 그냥 그날 그냥 티셔츠에 마스크만 딱 이렇게 쓰고 누가 봐도 아파 보이는 애인데 그런 사람에게까지 그렇게 하는 게
너무 어이가 없어가지고 그냥 한 귀로 듣고 한 귀로 흘리면서 갔죠, 당연히. 약국은 진짜 친절하셨고 그래서 약을 받아왔는데 항생제도 이런 식으로 생겼어요. 그래서 항생제를 먹기 시작했는데 당연히 위 보호되는 그런 거 없이 항생제만 먹으니까 밥을 먹고 먹었음에도 속이 너무 아픈 거예요. 그래가지고 급하게 이제 개비스콘 있는 거 찾아서 먹고 근데 도저히 항생제를 또 먹을 수가 없겠는 거예요. 그래서 한 번 먹고 임의적으로 중단을 했습니다. 제가 병원에 이번에 그래서 2번을 갔잖아요. 근데 진짜 괜찮은 의사 선생님 만나는 것도 너무 힘든 거예요. 그래서 병원 가기 전에 구글에 이제 평점을 보고 가는 경우도 있는데 평점 좋은 곳이 진짜 없고 여기는 이제 일반적인 일반 의를 만나고 그 후에 추가적인 검사가 필요하면 스페셜리스트를 만나게 되어 있어요. 그래서 저도 이번에 갔을 때 저보고 너 코 그거 뭐 스캔이 필요할 수도 있으니까 엑스레이 충농증인지 아닌지 확인하려면 이비인후과 전문의한테 가서 이제 코 사진을 한번 찍어봐 이랬거든요, 의사가. 근데 그거를 또 언제 하러 가냐고요. 그래서 아무튼 프랑스에서 병원 한번 가보신 분은 알겠지만 그냥 웬만큼 아프면은 자연 치료로 그냥 집에서 진통제 같은 거 먹으면서 버티고 정말 뭐 너무 힘들거나 이제 안 될 때 일반이 거쳐서 이제 전문의까지 가게 되는 것 같아요. 근데 또 전문의 같은 경우에는 은근 그런 검사 시설이라던가 장비 같은 게 잘 되어 있어서 또 만족스러운 경우도 있었어요. 한국이랑 수준이 비슷했던 것 같아요, 전문의의 경우는. 오히려 더 약간 조심스럽게 해주는 부분도 있었고 그래서 그런 검사를 받아야 되거나 검진을 받는 거는 또 여기 프랑스도 괜찮았던 것 같아요. 병원비의 경우 프랑스가 이제 일반적으로 이제 국가보험이 있어요. 아멜리라고. 그거를 의무적으로 다 가입을 하게 되어 있고 그게 있으면은 병원비에 70%가 보장이 돼요. 그리고 이제 뮤튜엘이라 해서 사보험이 있는데 나머지 받지 못하는 부분을 이 뮤튜엘로 환급을 받을 수 있는 거예요. 그래서 병원을 예약할 때 섹데어엉이 있고 섹데어두가 있는데 섹데어엉 같은 경우에는 기본적으로 보험이 없을 경우에는 30유로 정도로 이제 진료를 볼 수 있고 섹데어두는 비용이 훨씬 비싸져요. 60유로 때부터 시작을 해요. 근데 저 옛날에 이제 프랑스 유학 처음 왔을 때 그런 거 몰라서 이제 빨리 예약하려고 섹데어두밖에 안 남아있길래 예약을 해서 갔는데 그때 이제 60유로인가? 그렇게 나와가지고 다행히 당시에 여행자 보험이 있어서 그걸로 환급 처리를 받기는 했거든요. 근데 여기서는 이제 웬만하면 그냥 섹터 1으로 가시면 됩니다. 아무튼 점점 말하기가 힘들어가지고 더 추가적인 내용이나 하고 싶은 말들은 제가 또 프랑스살이 관련해서 얘기를 하면서 또 썰을 풀면서 같이 얘기를 해보도록 할게요. 목소리가 진짜 좋지 않은데 어쨌든 여기까지 봐주셨으면 정말 너무 감사하다는 말을 드리고 싶고 그러면 또 다음에 보러 와주시면 좋겠습니다.